เออ อันนี้นางสะเงอะ อันนี้ อันข่อยนางสะเงอะ นางเสียเส้นถืก FC ด่าหลาย เออ เธอบอกฉันมาจั่งซี้นะเธอ เธอบอกฉันว่าฉันถืก FC ด่าหลาย จนสะเงอะ จนเสียเส้นเลย เพิ่นว่าได เออ แม่นอยู่ ถูกต้อง ถูกต้อง ฉันก็เสียเส้นอยู่ ฉันยอมรับ ถืก FC ด่าฉันหลาย ฉันเลยเสียเส้น ฉันเลยลืมไปเลย ฉันเลยลืมไปว่ากาลครั้งหนึ่งนานมาแล้ว ยังเกาะเธอบอกว่า บ่ต้องมาอันนั้นดอก เขาว่าเขาฮู้จากปากอันเธอเบิดแล้ว จั่งซั่นจั่งซี้ บ่ ฮู้ยังบ่เบิด มันยังมีอีกหลายเรื่องอยู่ เรื่องเน่าๆ หั้นนะ แต่ก็บ่เป็นหยังดอก ถือว่าโมฆะซะ บ่อยากเว้าใส่ ย้านนอนบ่หลับ บ่อยากเว้าใส่มึงดอก มันเป็นหยังดอก กูย้านมึงนอนบ่หลับ เดี๋ยวกูสิเว้าหลังไมค์เอา ผู้ใดอยากฮู้จักก็ได้ เล่า บ่เว้าดอกหน้ากล้อง เดี๋ยวเว้าหลังไมค์เอาเรื่องเน่าๆ ของมันนะ พี่น้องเอ้ย เออ ฉันเสียเส้นว่ะ โอ้ ขอชมรมคนฮักอีอ้นหน่อยเด้อพี่น้องเด้อ ชมรมมีอยู่บ่ คนฮักอีอ้น คนติดตามมัน 30,000 ปลายนะ ฮักมันฮอด 30,000 อยู่บ่ หรือแนวใด ขอหน่อยเด้อ จั่งพอเลย FC เขาจั่งซังมึงเนาะ เพราะปากมึงแบบนี้ แต่ข่อยก็ยังซัง กูเกลียดมึงพุ้น ที่ว่ายังแต่ซัง กูเกลียดมึงเข้าฮอดกระดูกดำพุ้น บ่ได้ว่าแต่ซัง กูเกลียดความตอแหลของมึงน่ะ ว่ากูประจานมึงติ มึงเว้าให้มันดีๆ FC บ่ได้ตาบอด ไผประจานไผ ไผอยากจะประจานไผก่อน กูบ่ได้เคยคิดอยากไปประจานมึงก่อนเลย มึงเป็นคนเริ่มก่อน กูเงียบมาตลอด ถ้าบ่ออกจากปากมึง ถ้าบ่ออกจากพฤติกรรมของมึงนั่น ไผมันสิไปฮู้จักของมึงกับกูผิดกัน กูถามแน่ มึงบ่ต้องเอาคนอื่นน่ะมาเข้ามายุ่งมาเกี่ยว มึงมาดวลกับกู 2 ต่อ 2 เลย เรื่องมึงกับกูด่ากันน่ะ มึงบ่ต้องอยากเอาคนอื่นหาพรรคพวก คือมาว่า มึงว่ากูหาพรรคพวกน่ะ กูบ่จำเป็นต้องหาพรรคพวกหรอกกูน่ะ กูดีใจเด้อที่มึงได้เว้าออกมามื้อนี้ว่า เออ เมื่อก่อนมึงเคยมีเฮือนเป็นล้าน แต่ตอนนี้มึงบ่มีแล้ว เออ กูจน กูบ่มีแล้ว แต่กูก็ยังบ่ถึงขั้นขอทานดอก กูยังบ่ถึงขั้นนั้นเนาะ มึงมีเฮือน กูดีใจนำ กูดีใจย้อนหยังวะ ย้อนเวลาช่วงหนึ่ง กาลครั้งหนึ่ง กูมีส่วน กูคิดว่ากูมีส่วนในเฮ็ดให้มึงมีเฮือนน่ะนะ กูดีใจนำลูกมึง ลูกมึงสองคนนั่น กูก็ดีใจ เรื่องหลานน่ะ กูบ่ได้ซังดอก กูก็แพงคือเก่าหลานน่ะ กูบ่เว้าดอกเรื่องหลานน่ะ แต่กูซังปากมึงคือกัน กูสิบอกไว้ให้ เมื่อก่อนไปอยู่ระยองนะกุ้ง มานั่งเฮ็ดคลิปถ่ายคลิปแล้วก็กินข้าว มานั่งเฮ็ดคลิปถ่ายคลิปกินข้าว กูบ่ได้มักจักดี้ กูมักงานอิสระ มักงานแบบบ่ต้องให้ผู้ใดมาเห็นชีวิต ก็ย้อนมานั่งเฮ็ดงานบ่ให้ผู้ใดเห็นชีวิต แต่ว่าจั่งได้มีเฮือนอีหล่า หรือว่าเจ้าเฮ็ดเองบ่ เออ แม่นเฮ็ดเอง เก่ง มีความสามารถ เก่ง พอตอแหล เก่งในกล้องเด้ มันก็เลยได้ คนเบิ่งเขาก็บ่ได้โง่ คนซังกูก็มี คนซังมึงก็มี หรืออาจสิคนแพงมึงหลายกว่ากูก็บ่เป็นหยัง กูบ่ได้ซีเรียส คนแบบกูบ่ได้ซีเรียส เออ เพราะกูเสียเส้นเด้ กูเสียเส้น อย่างน้อยสติสตังค์กูก็ครบอยู่ กูบ่ได้เมาเอะเมาอ้าวคือมึง อย่างน้อยก็ได้ กูกิน กูดื่ม กูกิน กูก็กินปกติ สิบอกไว้ให้ กูดีใจนำเด้อ มึงมีเฮือนแล้ว ทั้งชั่วชีวิตมึงหาเงินมาน่ะ จนมาเฮ็ดยูทูบ 3 ปี 4 ปี จั่งได้มีเฮือน แต่กี้ก็ระเหยแร่ร่อน คือมึงว่าเด้ สมัยแต่กี้มึงเป็นสาวหาเงินยังได้ เป็นจั่งซั่นล่ะ ก็หาเงินได้แล้วเนาะ คนเป็นสาว ไปหาบ่ได้ เป็นสาวหาเงินได้ก็บ่ได้มีเวลาอยู่กับลูก เห็นบ่ คือจั่งซั่นแหละ ลูกก็ต้องฝากไว้นำแม่ ฝากไว้นำผู้นั้น ฝากไว้นำผู้นี้ คือจั่งซั่นแหละ เออ มันก็บ่ได้แม่นว่ามีความสุขเสมอไป ถึงว่าสิเป็นสาวหาเงินได้ก็ได้ ความสุขคนเฮามันก็คือได้อยู่นำลูกนำผัว อยู่พร้อมหน้าพร้อมตา กินข้าวร่วมผ้าหน้าผ้าตากัน ตอนด่ากันเอาเป็นเอาตาย แต่พออันนั้นเขามาเล่นด้วยกัน มันก็ธรรมดาได้เลยน้อง ธรรมดาเนาะ ยังเถียง ข่อยบอกไปเลยว่า ยังเถียงกัน เวลานี่ ลาวบ่ได้เคยสิมาด่ามาเว้าให้ข่อยแบบให้ข่อยเสียมุกเสียใจเอง บ่เคยมี แต่ว่าเว้าเรื่องถ้าผิดใจกันคือผิดเรื่องหลานนั่นแหละ ว่าคุณหลานนั่นแหละพี่น้อง แต่ว่าเอื้อยน่ะสิมาเว้าใส่ใจข่อยให้ข่อยมานั่งฮ้องไห้ บ่มีจักเทื่อ เอื้อยข่อยน่ะ อันนี้ข่อยยอมรับอยู่ อันนี้ว่าให้หลานผิดหลานน่ะ ผิดกันย้อนหลานลูกๆ นั่นแหละ เอาตรงๆ ซะไป มันบ่ได้เครียดพอสิมาเข้าอกเข้าใจเข้ากระดูกดำปานนั้น แต่คนน่ะ อื่นน่ะมันเฮ็ดให้ข่อยเสียใจ มีน้ำมูกน้ำตา เลยคนเครียดมันก็จะ ยามข่อยบ่มีแล้วมันเดียกเฮานี่นะ ยามเฮาบ่มีแล้วมันซ้ำเติมเฮา ข่อยเครียดว่าซั่นซะ นั่นแหละ สิ่งที่ข่อยเครียด เวลากูบ่มีแล้วมึงเครียดกับกู มึงคือบ่ให้กำลังใจกู มึงคือมาหาแต่เรื่องแบบ มาเว้าให้กูแบบอุกอกอุกใจ ทั้งๆ ที่ความรับผิดชอบกูมันก็มีอยู่แล้ว เออ แค่นั้นเอง มันไม่มีหยังมากมายดอกพี่น้อง มันเวลามันเยียวยา เยียวยาบ่ได้ก็อยู่ไผอยู่มัน ข่อยบ่ได้ต้องการอย่างนั้นกับไผดอก ชีวิตข่อยทั้งชีวิตข่อยก็อยู่กับผัวข่อยมาตลอด เรื่องหนี้เรื่องสินนะ หนี้หลายเอาหลายกูก็ใช้ได้ หนี้กูใช้ได้ แม่นกูหลายอยู่ เงินเดือนกูออกมากูก็แบ่งจ่ายหม่องหั้นหม่องนี้หม่องนี้หม่องหั้น เฮ็ดจั่งใด๋ซะ มันมีหลายหม่อง เออ สิได้ดินมาเฮ็ดเฮือนหลังนี้บ่แม่นพอด้าม อันดินมึงซื้ออันเฮ็ดเฮือนน่ะนะ ดินจากน้ำพักน้ำแรงมึงราคา 100,000 บาทนะ กูบ่อยากซ้ำเติมมึง กูก็ได้ตนมึง นะ มึงบ่ต้องมาว่ามึงเป็นเอื้อยภาษาหยัง กูบ่แม่นเอื้อยมึงแล้ว เออ กูตัดมึงออกจากใจตั้งแต่มื้อมึงไล่กูหนีแล้ว มึงมาบอกว่ากูด่ามึง อ้าว กูยอมรับกับมึงด่ากูก่อน กูพยายามเว้าดีนะมึงแล้ว เรื่องหนี้เรื่องสิน เออ เอาก็จั่งเอา กูบอกมึงเอาก็จั่งเอา มึงมาเขียวหยังกูบ่มี อีสันดานหมาว่ะ แม่นแล้วบ่แม่นดินมึงว่ะ มึงมาเฮ็ดแบบนี้ พวกสันดานหมา ด่าอีอ้นน้อย ก็ด่า ด่ากูก็ด่า ถ้ากูเป็นอีอ้นน้อย หาติใจกูนะ กูถอดออกเลยไฟนะ ถ้ามึงดีนะ เขาบ่ถอดออกไฟข้างบ้านมึงนั่น ถ้ากูเป็นอีอ้นน้อย กูถอดออกเลย อันผู้ใหญ่ใจดีที่เขาเฮ็ดเฮือนอีอ้นน้อยกับอันติดหม้อแปลงน่ะ เขาก็บ่ได้มักหนังหนามึงเด้อ เออ กูสิบอกตรงๆ ซะไป เขาบ่ได้มักมึงแม้แต่นิดเดียว ถ้าเขามักมึงเขาก็ซอยเหลือมึงแหละ มึงอยู่ไกลกับอ้นน้อย เป็นหยังเขาให้แต่อีอ้นน้อย กูถามแน่ อันนั้นแม่ มึงว่าชมรมคนฮักมึงอันหลายนั่น อันนั้นแม่ ให้กูเว้าตรงๆ ซะไป หนี้มันก็บ่มีจ้า มันเป็นคนดี มันบ่มีหนี้ บ่สร้างหนี้สร้างสินจ้า มีแต่ข่อยนะ ข่อยน่ะมีหนี้มีสิน คนก็ซังข่อยหลาย เห็นบ่มันเว้านะ กูบ่แปลกใจเลย เป็นหยังคนคือซังมึงแท้ เออ คนไทยผู้ใดมันเว้า มันอ้างคนไทย เออ บ่ ขอแหน่เด้อ ขอชมรมคนฮักอีอ้นแหน่ มารวมอยู่ มาบวกซะ บวกเอาหลายๆ มันฮอดอยู่บ่ 1,000 คนน่ะ ผู้ใดเอามันไปด่าน่ะ ปกป้องมันแหน่เด้อ ปกป้องมันแหน่ ตอนแรกกูสิบ่เว้าแล้วนะ กูอยากอยู่ไผอยู่มันแล้ว เอาแหม ในเมื่อมึงเว้าแล้วอยากได้เงินเข้ากระเป๋าก็เฮ็ดเอา เฮ็ดเอา มึงก็เฮ็ดเอา เฮ็ดเอาหลายๆ อีหล่ะ เฮ็ดเอา เฮ็ดเอาหลายๆ กูเห็นมึงได้ กูก็ดีใจนำ กูบ่อยากให้มึงได้เงินนั่น กูบ่อยากให้คนอื่นได้ดอก กูอยากให้มึงนั่นแหละได้ เฮ็ดเอา มึงกับกูก็เฮ็ดเอา เฮ็ดเอานำกัน มาด่ากันอยู่นี่ เอื้อยกับน้อง ด่ากัน เออ บ่ว่าในจอ บ่ว่านอกจอ มึงก็ด่ากู เออ มึงก็ด่ากูคือกัน มึงด่ากูคือกัน มึงชี้หน้ากูนั่น มึงเฮ็ดคือมึงเป็นแม่กูนี่ มึงก็ด่ากูคือกัน เออ กูสิบอกไว้ให้ มึงว่ามึงบ่ได้ด่ากูซะบ่ เออ ขอแหน่เด้อพี่น้อง ขอชมรมคนฮักอีอ้นแหน่ ฮักมันน่ะ คนฮักมันหลายส่ำใดอยากเห็นน่ะนะ มันคือนั่งเว้าแบบมันหน้ามันโหนกแฮงว่าแบบว่าคนนี่เกลียดกูเบิดน่ะนะ เออ แล้วคนฮักมันเบิดน่ะนะ ในคอมเมนต์มันภูมิใจเด้อ เอาเขามาด่าแล้วหลายๆ พี่น้อง เขามาด่าอีมนหลายๆ เอาเขามาด่ากูนี่ มาด่าในช่องกูนี่ มาด่ากูหลายๆ มันต้องการแบบนั้น เห็นบ่พี่น้อง สันดานมันเริ่มออก เห็นบ่ เออ คนก็ฮู้อยู่แล้วว่ากูเป็นแนวใด เอาเขาก็ฮู้ ฮู้ส่วนน้อย เออ ส่วนชั่วของมึงมันก็หลาย กูสิบอกไว้ให้